สวัสดีจ้า สั่งของจากลาซาด้ามาอีกแล้วพี่น้อง เพิ่นบอกว่าก่อนเปิดกรุณาถ่ายวิดีโอขณะแกะพัสดุพะนะ อันนี้แววได้สั่งเครื่องพรวนดิน เสียหญ้า ดายหญ้าพร้อมพี่น้อง มันจะเป็นล้อสำหรับใส่แฮง เฮาไปใส่ด้ามแล้วเฮาก็เข็นเอา คลิปก่อนนั้นแววได้เฮ็ดอันสั่งเครื่องหยอดข้าวเนาะ บัดทีนี้พอหยอดข้าว เวลาเฮาไปหยอดข้าวนั่น ข้าวมันก็สิเป็นแถวเป็นร่องแม่นบ่ล่ะ แล้วหญ้ามันก็สิเกิดระหว่างร่องนี่ บัดนี้แววก็ได้สั่งตัวนี้มา เพื่อที่สิได้เอาไปเสียหญ้า ดายหญ้า พรวนดินช่วงต้นกล้า ต้นข้าวเฮายังน้อยว่าซั่นเถอะไป เพราะหญ้ากับข้าวช่วงใหม่ๆ นี่มันสิขึ้นมาพร้อมๆ กัน แต่ทีนี้พอมันขึ้นมาพร้อมกันแล้ว แววก็เลยได้สั่งตัวนี้มา เพื่อที่สิไปเข็นเสียหญ้าระหว่างร่องนั่นเอง เพื่อชะลอการบ่ให้หญ้ามันเกิดท่วมข้าว ถ้าข้าวมันขึ้นไปได้เลยประมาณนี้แหละพี่น้อง แล้วก็หญ้ามันบ่เกิดนี่ บัดนี้พอผ่านช่วงนั้นไปได้ พอต้นข้าวเฮา ใบข้าวมันคุ้มดิน คุ้มบังแสงบ่ให้ถึงพื้นดินทั้งหมดแล้ว วัชพืชมันก็สิบ่ขึ้นบ่ได้นั่นเองเนาะ บัดทีนี้คันถ้าเฮามีบักจกก็ได้ดอก มีจอบอะ เอาไปเสียระหว่างร่องมันก็ได้ แต่ว่าแววว่าแบบนี้คือสิสะดวกกับแววกว่า เพราะว่ามันแค่เข็นเดินหน้าอย่างเดียว มันก็สิพรวนดินแล้วก็ตัดเอาต้นหญ้าขึ้นมานำทั้งรากมันเลยว่าซั่น นี่ บ่มีด้ามเด้ ด้ามเฮาต้องหาใส่เอง ส่งมาจากเมืองจีนนะคะนี่ ของส่งมาจากเมืองจีน แววเห็นอยู่ในยูทูบบางช่องอันเดียวกันนี่ล่ะ แต่ว่าเพิ่นก็ประกาศขายคือกัน แต่เพิ่นขายในราคา 800 กว่าบาทเนาะ อันนี้แววซื้อมานี่ราคา 500 กว่า รวมส่งแล้วก็ 600 700 ก็ 700 เพิ่นแววก็บ่ต่างกันดอกเนาะ คันเฮาสั่งอยู่ไทย เพิ่นอาจสิสั่งของสต็อกมาไว้หลาย บัดทีนี้เพิ่นก็สิมาบวกค่าอันนั้นอันนี้นิดหน่อย ตามสไตล์ไทยๆ เฮานั่นล่ะ เอา คือแกะยาก คือห่อมาดีแท้ โอ้ ทางใต้นี่เป็นแข้วคม ตัดเลยก็แล้วกันเนาะพี่น้องเนาะ บันทึกวิดีโอไว้ เกิดว่าเฮาแกะเข้าไปนี่ วิดีโอที่บันทึกไว้นี่ก็บ่ได้ส่งให้เพิ่นเบิ่งดอกจ้ะ แต่ว่าถ้าของมันสมบูรณ์นะ ถ้าเฮาแกะออกมาแล้วมันบ่สมบูรณ์ จั่งสิได้ส่งคลิปไปให้เพิ่นเบิ่งว่ามันบ่สมบูรณ์เนาะ ถ้ามันสมบูรณ์อยู่แววก็บ่ส่ง ถ้าสินค้ามันดีอยู่ก็บ่ได้ส่งไปให้เพิ่นเบิ่ง โอ้ย มาเฮ็ดยากแท้เนาะ คือเฮ็ดเป็นกุกกุกกักกักจั่งซี้เนาะ มาเฮ็ดบ่ซ่างแท้ โอ้ ตัวใหญ่ใช้ได้เลยนะนี่ ตอนแรกนึกว่ามันสิตัวน้อยๆ แต่ว่าคันถ้าเป็นตัวน้อยๆ มันก็คือสิบ่หนัก มันก็สิ อาจสิพรวนดินขึ้นบ่ได้หั้นนะเนาะ คันมันเบาอะ บ่แม่นว่าตัวน้อยๆ คันมันเบาเกินไป มันอาจสิหนักแฮงเฮาในการกด แต่ว่าตัวนี้หนักอยู่แล้ว เฮาอาจสิบ่ได้ใช้แฮงกดเท่าใด แม่นบ่พี่น้องว่า น่าสิประมาณนั้นแหละเนาะ โอ้ ปากคมกริบเลย เอาอีหยังตัดเอาค่ะ คุณยายว่าสิขยันบ่น้อ เพิ่นว่านะ ดูถูกลูกสาว อันตั้งแต่เครื่องหยอดหญ้ามาแล้ว คันขยันเฮ็ดได้มันก็ดีหั้นแหล้ว เพิ่นว่า เพิ่นนักสิขยันได้ส่ำใดล่ะ เพิ่นว่า โอ๊ย เอามีดมาปาดเอาติ เดี๋ยวไปเอามีดก่อนจ้ะ กรรไกรมันคมโพด กรรไกรมันคมเกินไป โอ้ย เอาอิหยังมาก็คือเก่าแท้เนาะ โอ้ย ก็ย้อนมันหนาเลย เขาเจ้าพันถุงปุ๋ยไว้หลายอัน หลายชั้น มันก็เลยตัดยาก เจ้าของก็ผัดมักง่ายซะ เรียบร้อย สมบูรณ์เด้อจ้า สมบูรณ์ดี เก็บอุปกรณ์ที่บ่เกี่ยวข้องก่อน นี่คือตัวสับหมุนได้นี่ ตัวสับหมุนได้นะคะ ส่วนตัวนี้เป็นอันนั้น เป็นเสียมสำหรับพรวนดินเนาะ เฮาก็ปรับได้ เฮาปรับองศาได้คือกันนี่ ตัวนี้ก็สิเป็นตัวอัน เวลาเฮาใส่ไปข้างหน้า แม่นบ่ ตัวนี้ก็สิเป็นตัวสับดิน ให้ดินมันร่วนซุย รวมส่ง 683 บาท บัดนี้ก็สิเอาไปให้อ้ายเพิ่นใส่ด้ามให้ตั๊วบัดนี้ ใส่ด้ามไม้ คมคักขนาดเลยฟันมันน่ะพี่น้อง แข็งแรงทนทาน คือสิใช้ได้โดนอยู่ดอก โอเคนะจ๊ะ คลิปนี้ก็เอาไว้ส่ำนี้ล่ะจ้า ฝากกดไลค์ กดแชร์ กดติดตามให้นำแหน่เด้อ เฮ็ดเกษตรทุกมื้อนี้ เฮาต้องใช้เครื่องมือช่วยเสริมพี่น้อง คันบ่ซั้นสู้หญ้าบ่ไหว ก็สิใช้ตั้งแต่คนอัน จ้างคนไปอัน เสียให้อยู่หั่นเนาะ ซื้อแล้วก็แล้วเลยดอก เอาไว้เฮ็ดหลายๆ ปี ไว้เฮ็ดข้าว แต่ว่ามันเหมาะสำหรับอันต้นหญ้าบ่ทันได้แก่เด้ ต้นหญ้ากำลังขึ้นมาใหม่ๆ นี่ เฮาเอาไปเสียหญ้า เฮาเอาไปดายได้เลยนี่ แล้วก็สิพรวนดินให้พืชเฮาพร้อม ใช้ได้กับเทิงในนาข้าวกับนา ใช้ได้เทิงกับอัน พวกไร่ข้าวโพด ไร่มัน ไร่อ้อยจั่งซี้ล่ะจ้ะ แต่ว่าใช้ได้กับทุกพืชนั่นแหละไป ที่เฮาปลูก แต่ว่าพืชที่ปลูกกันเป็นแถวเป็นแนวแหมเนาะ ที่มันกระจัดกระจายกันอยู่ คือข้าวนาหว่าน มันก็บ่สามารถเฮ็ดได้ โอเคจ้ะพี่น้อง อ่ะ ส่ำนี้ล่ะเด้อ เดี๋ยวได้ไปลงนายามใดสิเอาไปรีวิวให้เบิ่งดอกว่ามันเป็นจั่งใดเนาะ มีลูกปืนสองข้างแล้วก็มีน็อต มีใบมีดเพีย ย้ายใบมีด ใบมีดนี่ลับได้ เวลาเฮาใส่ไปแม่นบ่ อันนี้ก็สิถืกหน้าดิน มันก็สิขวดเอาดินขึ้น อันนี้ก็สิจักพามันไปแม่นบ่นี่ หญ้าก็สิซุยขึ้น ซุยขึ้น คือเขาเฮ็ดเห็นนะ เอ้า หมดแล้วของแววบัดนี้ ใน Lazada มีแต่ของยายดาว